హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? బాగున్నారా? ఏం చేస్తున్నారు? ఏంటి సంగతులు నాతో షేర్ చేయడం అసలు మర్చిపోకండి. అండ్ అన్వి వచ్చేస్తే ఎగ్జామ్ రాయడానికి వెళ్ళింది. ఇంకా చాలా టైం ఉంది, తను రాయడానికి 1.5 hour ఉంది. ఫ్యాన్లు అన్నీ బేభత్సంగా మళ్ళీ ధూళి అయిపోయి, సో ఇవన్నీ క్లీన్ చేసేస్తే కొంచెం ఫ్రెష్ ఎయిర్ ఉన్నట్టు ఫీలింగ్ వస్తుంది అని చెప్పి నేను ఇప్పుడు అవన్నీ చేస్తాను. అండ్ డే ఇన్ మై లైఫ్ బ్లాగ్ లాగా షూట్ చేస్తున్నాను అనమాట. సో అయితే నేను ఎలా ఫ్యాన్స్ క్లీన్ చేస్తానని బోల్డ్ మంది అడిగారు. సో నేను ఎలా క్లీన్ చేస్తాను అనేది చూపిస్తాను. ఊరికి సరదాగా చూసేస్తాను, సరేనా? సో నా ఫ్యాన్స్ క్లీన్ చేయడం అయితే స్టార్ట్ అయిపోయింది. వీక్కి ఒకసారి చేస్తే చాలా బెటర్, కానీ నేను 2 weeksకి అలా ఒకసారి క్లీన్ చేస్తాను. ఎంత డస్ట్ వస్తుందో, అండ్ మా ఇంటి ఎదురుగా ఇల్లు కడుతున్నారు కదా, తెలుసు కదా మీ అందరికీ. సో దానివల్ల కూడా చాలా చాలా డస్ట్ వస్తుంది. డస్ట్ ఉంటే చాలా చిరాగ్గా ఉంటుంది, మనకి అనవసరమైన తుమ్ములు, దగ్గు ఇవన్నీ వస్తాయి. బట్ ఫ్యాన్ ఒకటి నీట్గా క్లీన్ ఉంటే మనకి చాలా చాలా డిఫరెన్స్ తెలుస్తుంది. ఒకవేళ మీరు పడుకున్నప్పుడు మీకు కనుక సఫికేషన్ లాంటి ఫీలింగ్ ఏమైనా ఉందనుకోండి, ఒకసారి ఫ్యాన్స్ మంచిగా క్లీన్ చేసి ట్రై చేయండి, కర్టన్స్ చేంజ్ చేసి. చాలా చాలా డిఫరెన్స్ అయితే తెలుస్తుంది. ఈ బెడ్రూమ్లోని మనకి వేరేగా ఈ మంచం ఎక్కితే అందేస్తుంది, సో అలా క్లీన్ చేసేసుకోవచ్చు. ఎలాగే ఇది క్లీన్ చేస్తున్నాను కాబట్టి నెక్స్ట్ ఏసీ అవి కూడా క్లీన్ చేసేసుకోవాలి. సో సమ్మర్ బీభత్సంగా వచ్చింది కదా, ఎంతమంది ఏసీలు స్టార్ట్ చేసేసారు అనేది నాతో షేర్ చేయండి. నేనైతే ఆల్మోస్ట్ స్టార్ట్ అయిపోయింది నైట్ టైం, అండ్ ఆఫ్టర్నూన్ కూడా కాసేపు అయితే యూజ్ చేస్తున్నాం. ఈసారి వేరేగా డీప్ క్లీన్ లాగా ఏసీకి ఏం పెట్టలేదు, మేమే క్లీన్ చేసేసాము. అయిపోయింది. ఇప్పుడు ఇంకా నెక్స్ట్ రూమ్స్లోకి వెళ్ళాలి. ఇంకా హాల్కి వచ్చేసాను. హాల్లోది ఇంకా బీభత్సంగా ఉంది, సో అది కూడా క్లీన్ చేయాలి. సో సోఫాల మీద ఈ దుప్పట్లన్నీ ఉతకడానికి ఉన్నాయి, సో ఆ దుప్పట్లు పరిచేస్తున్నాను. తర్వాత ఒకటి తీసుకొస్తాను చూడండి, అది యూజ్ చేసి నార్మల్గా ప్రతిసారి నేను ఫ్యాన్స్ క్లీన్ చేస్తాను. బట్ ఈ మధ్యన ఏమవుతుందంటే నాకు రకరకాల దెబ్బలు తగులుతున్నాయి అనమాట. అప్పుడప్పుడు టైం ఒక్కొక్క రోజు చాలా ఊరికే వెళ్తూ ఉంటే కాలు తగిలేస్తుంటాయి, గోడలు తగిలేస్తుంటాయి, డోర్ తగిలేస్తుంది, కట్ అయిపోతుంటుంది, అలా జరుగుతుంటాయి కదా. సో అలాగే నాకు పొద్దున్న నుంచి 1-2 దెబ్బలు తగిలాయి. నాకు ఎందుకు అది ఎక్కితే సేఫ్ కాదనిపించింది, అందుకే తెచ్చాను. కానీ ఇంకా ఎక్కకుండా నేను ఈ ఫ్యాన్ రేపు మా ఆయన చేత క్లీన్ చేయించేద్దామని చెప్పి ఇంకా ఆపేశాను. నాకు ఎందుకో భయం వేసింది. నార్మల్గా అయితే నేను ఇలా ఒక స్టూల్ వేసుకొని దాని మీద ఎక్కి ఫ్యాన్స్ అన్ని క్లీన్ చేసేసుకుంటాను. బట్ ఈ రోజు అయితే ఎందుకో వద్దు, పడ్డామంటే ఇంకా మళ్ళీ 1 నెల రోజులు మంచం మీదే ఉండాలి, వద్దులే అని చెప్పి ఇంకా ఆపేశాను. తర్వాత కిచెన్ కోసం కిచెన్ క్లాత్స్ తెప్పించాను, అవి చూపిస్తున్నాను మీకు. అమెజాన్ నుంచి తెప్పించాను. నా దగ్గర ఐకియా ఉండేవి, బట్ చాలా రోజులు అయిపోయింది, ఆల్మోస్ట్ చాలా మంత్స్ అయిపోయింది ఇంకా అవి యూజ్ చేస్తూ. అవి బాగాలేవు, అండ్ ఐకియాకి వెళ్ళట్లేదు కదా అని చెప్పి ఇంకా ఈ కిచెన్ టవల్స్ తెచ్చుకున్నా. ఇవి మినిమం క్వాంటిటీ 2 అన్నమాట. సో 2 ప్యాకెట్స్ కంపల్సరీగా తీసుకోవాలి, అందుకని తీసేసుకున్నా. ఇవి సైజ్ కూడా బాగానే ఉన్నాయి, కానీ వైట్ కాదు, నార్మల్ కర్చీఫ్స్ లాగా కనిపిస్తాయి, బట్ కిచెన్ టవల్స్. ఇంకా ప్రైస్ ఎంత పడిందంటే, సో ప్రైస్ వచ్చేస్తే నాకు 145 రూపీస్ 12 పీస్ పడింది. సో సెట్ ఆఫ్ 2 తీసుకున్నాను. ఇంకా బోల్ రోజుల వరకు కిచెన్ టవల్స్ బాధ ఉండదు. సో బాగానే ఉన్నాయి, క్వాలిటీ కూడా ఓకే ఉన్నాయి, బాగానే ఉన్నాయి. 18x18 ఇంచ్ అన్నమాట. సో నేను ఇంకా మిషన్ కూడా కొన్నాను కదా, కుట్టేస్తాను ఇంకా కొన్ని రోజులు అయిపోయిన తర్వాత కిచెన్ టవల్స్ కూడా కుట్టేసుకుంటాను. ఇంక ఈరోజు యూటిలిటీ ఏరియా ఇవన్నీ కూడా క్లీన్ చేయాలి. సో అవన్నీ క్లీన్ చేసేస్తాను. వాషింగ్ మిషన్ క్లీన్ చేసేసి వాషింగ్ మిషన్లో బట్టలు వేసేసి అన్నీ చేసేస్తే పని అయిపోతుంది. అండ్ మనం మందార మొక్క చూడండి ఎంత మంచిగా 3 ఫ్లవర్స్ వచ్చాయో. సో నాకు ప్రతిరోజు పొద్దున్న ఫ్లవర్ వస్తే ఎంత హ్యాపీ అనేసి వస్తుందో, ఇంకా 2-3 వస్తే డబుల్ త్రిబుల్ హ్యాపీనెస్. ఈ యూటిలిటీ ఏరియా నేను మీకు చాలాసార్లే చూపించాను. ఇక్కడంతా స్టోరేజ్ ఉంటుంది. ఆ స్టోరేజ్లోని మనం డిటర్జెంట్స్, డిష్ వాషర్కి సంబంధించినవి ఇవన్నీ పెట్టుకోవచ్చు. అండ్ కింద వాషింగ్ మిషన్ ఒక్కటే ఉన్నప్పుడు కొంచెం స్పేషియస్గా అనిపించేది. బట్ ఈ డిష్ వాషర్ తీసుకున్న తర్వాత ఏంటంటే అది కొంచెం కంజెస్టెడ్ అయిపోయింది. డిష్ వాషర్ అది 2 ఉండడం వల్ల కొంచెం కంజెస్టెడ్ ఉంది. ఇంకా ఇటువైపు బాల్కనీ ఉంది కదా, అటువైపు వాషింగ్ మిషన్
షిఫ్ట్ చేస్తే కొంచెం స్పేషియస్గా ఉంటుంది. కాకపోతే అటువైపు బాల్కనీలో వాటర్ కనెక్షన్ పైపు ఇవన్నీ లేవన్నమాట. ప్రస్తుతానికి ఇక్కడ అంతేం వాడం కదా అని చెప్పి ఇంకా ఊరుకున్నాం. అండ్ ఈరోజు బోల్డ్ అన్ని దుప్పట్లు అన్నీ ఉన్నాయి వాషింగ్ మిషన్లో వేయడానికి. సో వాషింగ్ మిషన్లో కొత్త డిటర్జెంట్ లిక్విడ్ ఒకటి యూస్ చేస్తున్నాను. లిక్విడ్ డిటర్జెంట్ అనమాట, హైడ్ ఎక్సెల్ అని చెప్పి. సో ఇది కూడా చాలా బాగుంది, అందుకని మీతో కూడా షేర్ చేసిన. ఇది మనకి 5 లీటర్స్ క్యాన్ లాగా వస్తుంది అనమాట. అమెజాన్లో, ఫ్లిప్కార్ట్లో కూడా దొరుకుతుంది మనకి. ఇది 5 లీటర్ క్యాన్ మనకి 150 టైమ్స్కి యూస్ అయిపోద్ది. చాలా బాగుంది, స్మెల్ కూడా మంచి లావెండర్ స్మెల్ వస్తుంది మైల్డ్గా. అండ్ అన్ని క్లాత్స్కి యూస్ చేసుకోవచ్చు. అండ్ స్టెయిన్స్ ఏమైనా ఉన్నా దుప్పట్లకి వీటన్నిటి మీద స్టెయిన్స్ ఏమైనా పడతాయి కదా పిల్లలు ఉన్నప్పుడు, అవన్నీ కూడా మంచిగా రిమూవ్ అయిపోతున్నాయి. అండ్ మన క్లోత్స్ కూడా ఏవి డ్యామేజ్ ఏం అవ్వవు అనమాట. చాలా బాగుంది, ఒక కొత్త రకంది యూజ్ చేస్తున్నాను ఈ మధ్యన, అందుకే మీతో షేర్ చేస్తున్నాను. సో 5 లీటర్ క్యాన్ కదా, డైరెక్ట్గా వాడితే కొంచెం ఎక్కువ పడిపోవచ్చు. అండ్ ఎవ్రీడే యూజ్ చేయడానికి కొంచెం కంఫర్టబుల్ కాదు కాబట్టి వేరేగా ఒక డబ్బాలో కానీ బాటిల్లో కానీ రీఫిల్ చేసేసుకుంటే మనకి ఆల్మోస్ట్ 150 వాషెస్ అంటే ఆల్మోస్ట్ ఒక 3-4 మంత్స్ వరకు వచ్చేస్తుంది. సో ఒకవేళ మీకు కావాలి అనుకుంటే ట్రై చేయండి. మనకి అమెజాన్లో, ఫ్లిప్కార్ట్లో తీసుకుంటే 50 రూపీస్ డిస్కౌంట్ కూడా వస్తుంది అన్నమాట. లింక్స్ నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, ఒకసారి చెక్ చేయండి. మంచి డిటర్జెంట్ ఉంటే చాలా ప్రశాంతంగా ఉంటుంది కదా, అందుకని ఒక మంచి ఆప్షన్ అన్నమాట ఇది. సో చూడండి, ఇది ఓన్లీ వాషింగ్ మిషన్స్లోనే కాదు, నార్మల్ హ్యాండ్ వాష్ చేసిన, బకెట్ వాష్ చేసిన వీటన్నిటికి కూడా యూస్ చేసుకోవచ్చు అన్నమాట. అండ్ ఎప్పుడైనా నేను దుప్పట్లు ఇవి క్లీన్ చేసినప్పుడు మంచిగా వాషింగ్ మిషన్ మొత్తం క్లీన్ చేసేస్తాను, టబ్ క్లీన్ కూడా పెట్టేస్తాను. దాని తర్వాత దుప్పట్లు కానీ ఏమైనా వైట్కి సంబంధించినవి కానీ వేస్తే చాలా బాగుంటుంది. అండ్ నా వాషింగ్ మిషన్ కోసం కూడా చాలా సార్లు చూపించాను కదా, బాష్ది ఆల్మోస్ట్ ఒక 4 ఇయర్స్ దాటేస్తుంది, 4-5 ఇయర్స్తో కంపల్సరీగా దాటేస్తుంది. బాష్ చాలా బాగుంటుంది. ఒకవేళ మీరు ఎవరైనా వాషింగ్ మిషన్ కోసం చూస్తే నేనైతే ఈ బాష్ది కంపల్సరీగా చెప్తాను. అండ్ ఈ డిటర్జెంట్ కూడా చాలా బాగుంది, అది కూడా రికమెండ్ చేస్తాను. సో చాలా మంది చేస్తున్నారు కదా ఈ మధ్యన, యూస్ చేస్తున్నారు. సో నేను కూడా యూస్ చేసేద్దామని చెప్పి ఇంకా తెప్పించుకున్నాను అమెజాన్ నుంచి. 5 లీటర్ క్యాన్ దొరుకుతుంది కాబట్టి ఒకసారి కొనేస్తే మనకి ఇంకా బోల్డ్ నెలల వరకు ఇంకా ఆలోచించక్కర్లేదు. ఇప్పుడు దుప్పట్లన్నీ వేసేద్దాము. అండ్ ఇంకొకటి నేను అబ్జర్వ్ చేసింది ఏంటంటే, ఈ వాషింగ్ మిషన్లో ఎప్పుడైనా బట్టలు వేసుకున్నప్పుడు ఎక్సెస్ వేసేయకూడదు అనమాట. ఒకటే కదా ఉంది అని చెప్పి కుక్కేస్తే సరిగ్గా అవ్వవు. సో ఎంత సరిపోతాయో, ఎన్ని కేజెస్ వాషింగ్ మిషన్ అయితే, ఇది మాది 6 కేజెస్ కదా, సో దానికి తగ్గట్టే వేసుకుంటే చాలా మంచిగా పనిచేస్తుంది. అండ్ ఈ డిటర్జెంట్ నేను వేసేసాను. అండ్ ఈ వాషింగ్ మిషన్ మెయిన్గా నచ్చడానికి ఇందులో సూపర్ 30 మినిట్స్ కూడా ఉంటుంది అనమాట. 30 మినిట్స్లో మనకి సైకిల్ అనేది కంప్లీట్ అయిపోద్ది. ఎవ్రీడే యూస్కి అది కరెక్ట్గా ఉంటుంది. ఇలాంటి దుప్పట్లు కానీ, టవల్స్ కానీ, వైట్ బట్టలు కానీ, అండ్ డెలికేట్ వేసుకుంటే వాటికి వేరే వేరే ఆప్షన్స్ ఉంటాయి. హాట్ వాటర్ ఆప్షన్ కూడా ఉంటుంది. సో మంచిగా క్లీన్ అయిపోతాయి. అండ్ ఈ డిటర్జెంట్ ఉంది కదా, సో ఈ డిటర్జెంట్ యూస్ చేసి మనం బట్టలు వాషింగ్ చేసిన తర్వాత, వాషింగ్ అయిపోయిన తర్వాత క్లాత్స్ చాలా ఫ్రెష్గా ఉంటున్నాయి. అండ్ వేరేగా కండిషనర్ లాంటివి ఏం వేసుకోక్కర్లేదు, దీంతోనే మనకి చాలా ఫ్రెష్ క్లోత్స్ అనేవి ఆఫ్టర్ వాష్ ఉంటున్నాయి. సో లింక్స్ డిస్క్రిప్షన్ బాక్స్లో ఉంటాయి, తప్పకుండా చెక్ చేయండి. సో అయిపోయాయి వాషింగ్ అయితే, ఇప్పుడు ఇంకా ఆరబెట్టేసుకుంటే ఈ పని అయిపోతుంది. సో చూపిస్తాను చూడండి, చాలా బాగా కనిపిస్తుంది. అంటే మీకు స్మెల్ ఇవన్నీ చూపించడం వీడియోలో అవ్వదు కాబట్టి నేను చెప్తున్నాను, బట్ స్ట్రెయిన్స్ ఏమీ లేకుండా ఎంత చక్కగా అయిందో మీరు చూడొచ్చు.
సో నెక్స్ట్ వచ్చేస్తే ఈరోజు వీడియోలో నేను మీకు ఒక పాన్ కేక్ చేశాను, అది కూడా చూపిస్తాను. నార్మల్ ఇన్స్టెంట్ పాన్ కేక్స్ ఉంటాయి కదా, వాటితోనే చేశాను అనమాట, అది చూపిస్తాను. అండ్ మా ఇంటి దగ్గర జెప్టో ఉంది కదా, జెప్టో యాప్ ఇప్పుడు డెలివర్ చేస్తున్నారు. లైక్ 10 minutesలో మనకు వచ్చేస్తుంది. ఎప్పుడు ఏం కావాలంటే చక్కగా చాలా బాగా వస్తున్నాయి, అండ్ డెలివరీ ఫీ కూడా లేదు. అసలు నేను వాళ్ళని అడిగాను కూడా, ఎలా ఎంత ఫాస్ట్గా ఎలా తెచ్చేస్తున్నారంటే దగ్గర దగ్గర పెడతారంట స్టోర్స్ లాగా. సో అక్కడ నుంచి తెచ్చేస్తారు. అందుకే 10 minutes మాక్సిమం, నాకు 7 minutes 6 minutesకి కూడా వచ్చేసాయి. అంటే ఆర్డర్ పెట్టినంత టైం పట్టలేదు అనమాట. సో మాకు పాన్ కేక్స్ తినాలనిపించింది, చేద్దాం అనుకున్నాను ఇంట్లోని. బట్ పాన్ కేక్ ఎగ్ కలుపు, మిల్క్ కలుపు, ఇది కలుపు, అది కలుపు అని బోల్డ్ ఉంటాయి కదా, అందుకని చెప్పి సరేలే ఒకసారి పాన్ కేక్ మిక్స్ ట్రై చేద్దాం అని చెప్పి జెప్టోలో చూస్తే నాకు ఈ బ్రాండ్ కనిపించింది. సో అది ఇంకా జస్ట్ వాటర్ మిక్స్ చేసేసుకొని పాన్ కేక్స్ వేసేసుకోవచ్చు అంట. వాఫిల్స్ కూడా చేసుకోవచ్చు, క్రీమ్ అంటారు కదా, అవి కూడా చేసుకోవచ్చు. బట్ చేసుకునే ప్రాసెస్ కొంచెం డిఫరెన్స్ ఉంటుంది. పాన్ కేక్ అనుకోండి, జస్ట్ ఆ పౌడర్లో కొంచెం వాటర్ మిక్స్ చేసి బ్యాటర్లా చేసుకొని మనం చిన్న చిన్న పాన్ కేక్స్ చేసేసుకోవచ్చు. వాఫిల్స్ అనుకోండి, అందులో మిల్క్ యాడ్ చేయాలి. అలా మనం ఇందులో మిక్స్ చేసేదాన్ని బట్టి మనం వాఫిల్స్ చేసుకోవాలా, పాన్ కేక్స్ చేసుకోవాలా, ఆర్ ఎల్స్ క్రీప్స్ చేసుకోవాలా అనేది డిపెండ్ అయి ఉంటుంది. సో అంతే, నేనైతే ఈరోజు పాన్ కేక్స్ చేసిన, అండ్ న్యూటెల్లా కూడా తెచ్చుకున్నాను, కొత్త డబ్బా ఒకటి. సో ఈరోజు ట్రీట్ వచ్చేస్తే పాన్ కేక్స్ విత్ న్యూటెల్లా. ఈ పాన్ కేక్ మిక్స్ బోల్డ్ అండ్ ఆప్షన్స్ దొరుకుతాయి మనకి. ఎప్పుడైనా అంటే వాఫిల్స్ పాన్ కేక్స్ బయట కొనుక్కునే బదులు ఇలాంటి మిక్స్ కొనుక్కొని ఇంట్లో చేసుకుంటే పిల్లలకి ట్రీట్ ఇచ్చినట్టు ఉంటుంది, అండ్ మన పాకెట్కి కూడా కన్నం పడదు. ఎందుకంటే ఇవి చాలా చాలా ఎక్స్పెన్సివ్ ఉంటున్నాయి, 200-250 అంటున్నారు, ఒక్కటి ఇస్తున్నారనమాట, చాలా ఎక్కువ ప్రైజీగా ఉంటున్నాయి. అందుకని చేసుకుంటే ఇంకా బెటర్ అనమాట. సో ఏంలే, వాటర్ వేసి కలిపేసాను, బ్యాటర్ లాగా చేసేసాను. మనకి కన్సిస్టెన్సీ కూడా మనకి మెత్తగా కావాలి అనుకుంటే కొంచెం థిక్గా కలుపుకోవాలి, కొంచెం క్రిస్పీగా కావాలి అనుకుంటే కొంచెం పలుచగా కలుపుకోవాలి, అంతే. చిన్న చిన్నవి చేసిన, అన్వికి చిన్న పాన్ కేక్స్ అంటే ఇష్టం అని చెప్పి నేను చిన్న చిన్నవి చేస్తున్నాను. సో మీలో ఎంతమందికి పాన్ కేక్స్ ఇష్టం అనేది తప్పకుండా షేర్ చేయండి. అండ్ వేసిన వెంటనే మనకి ఇలా చిన్న చిన్న బబుల్స్ లాగా వస్తున్నాయి. తర్వాత కొంచెం ఈరోజు నేను వెజిటబుల్ ఆయిల్ యూజ్ చేశాను, బట్ లేకపోతే కొంచెం బటర్తో చేసిన ఇంకా యమ్మీగా ఉంటుంది. దాని మీద మెన్షన్ చేసింది వెజిటబుల్ ఆయిల్ అని చెప్పి నేను ఇంక వేస్తాను. నార్మల్ బటర్తో చేస్తే ఇంకా బాగుంటుంది. అంతే, మధ్యలో ఫ్లిప్ చేసేసుకోవాలి, తర్వాత సర్వ్ చేసేసుకోవడమే. మధ్యలో నాకు గుర్తొచ్చింది బటర్ వేస్తే బాగుంటుంది కదా అని చెప్పి, అందుకని నేను బటర్ తీసుకొచ్చా. అంతే, మళ్ళీ ఇంకో బ్యాచ్ వేసేసాను, అండ్ ఆల్రెడీ వేసిన పాన్ కేక్స్ మీద న్యూటెల్లా స్ప్రెడ్ చేసేసి ఇచ్చేస్తే అయిపోతుంది మన యమ్మీ యమ్మీ ఈజీ సింపుల్ ట్రీట్. న్యూటెల్లా హ్యాజిల్నట్ స్ప్రెడ్ సూపర్ యమ్మీ ఉంటుంది, కానీ అంత హెల్తీ కాదు, అంటే ట్రీట్ అని అందుకే అంటున్నాను, ఎప్పుడైనా కాబట్టి పర్వాలేదు. సో జస్ట్ ఇలా స్ప్రెడ్ చేసి ఇచ్చేస్తున్నా. సో అన్వి అయితే సూపర్ హ్యాపీ అయిపోయింది తన ఇది పాన్ కేక్స్ చూసుకొని. సో తన ఎక్స్ప్రెషన్ మీకు చూపిస్తాను చూడండి. అండ్ ఆల్మోస్ట్ ఈ రూమ్లోనే ఉంటుంది.
అండ్ నచ్చింది. సో, మనం సక్సెస్‌ఫుల్ అయిపోయాం. అండ్ ఈరోజు నేను నా కొత్త మిషన్‌లో ఈ స్క్రంచీ ఒకటి కుట్టాను. ఎంత వచ్చిందో తెలుసా? సూపర్ హ్యాపీ అయిపోయాను. ఎలా కుట్టాను అనేది నెక్స్ట్ వీడియోలో చూపిస్తా. వస్తదా లేదా అని షూట్ చేయలేదు. సో, నేను మళ్ళీ షూట్ చేసి ఇంకొక స్క్రంచీ చేసి మీకు చూపిస్తాను. సూపర్ ఈజీ. హోప్ మీకు నచ్చుతదనే అనుకుంటున్నా. అండ్ నేను కలుస్తాను మిమ్మల్ని ఇంకో మంచి వీడియోతో. సబ్స్క్రైబ్, లైక్ అండ్ షేర్. బై బై. సీ యూ ఆల్ ఇన్ నెక్స్ట్ వీడియో. టాటా.